أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާން ގަސްތުކޮށްފަ މައުޟޫޢަކީ، އެންމެ ގިނައިން އަޅުގަނޑުމެން އެ ގުނަވަނެއްގެ ބޭނުން ހިފާ، އެހާމެ މުހިއްމު، އަދި ހަމަ އެހާމެ ނުރައްކާތެރި ގުނަވަނެއްގެ ވާހަކަ. އޭގެ ލާބަޔާއި މަންފާ އެހާ ބޮޑު، އަދި އޭގެ ގެއްލުމާ ހަލާކުވެސް އެހާ ބޮޑު ގުނަވަނެއްގެ ވާހަކަ. ދުލުގެ ވާހަކަ. އަދި އެއާ އެކުގަ މި ދުލުގެ ރައްކާތެރިކަން ގުޅިފާ މިވަނީ އިންސާނާގެ ހިތާ. ކޮންމެ ގުނަވަނެއްވެސް ހެޔޮގޮތުގަ ބޭނުންކުރުން، ނުބައިގޮތުގަ ބޭނުންކުރުމުގެ އަސާސީ މަރުކަޒަކީ އިންސާނާގެ ހިތް. އެހެން ނަމަވެސް، ދުލާ އިންސާނާގެ ހިތާ ވަނީ އެހެނިހެން ގުނަވަންތަކަށްވުރެ މާ ބޮޑަށް ގުޅިލާމެފަ. އެއީ މީހާގެ ހިތް އިސްލާހު ވެއްޖެ ކަމުގަ ވާނަމަ، ޖުމްލަ ގޮތެއްގަ އޭނާގެ އެހެނިހެން ޢަމަލުތަކެއް، އޭނާގެ މުޅި ހަށިގަނޑު އިސްލާހު ވެގެން ދާ ކަމުގަ އައިސް. އެހެންނަމަވެސް ޙަދީޘް ބަސްފުޅުގަ މީހާގެ އީމާންތެރިކަން، މީހާގެ ހިތް އިސްލާހު ނުވާނެކަން، ސީދާ ނުވާނެކަން، އޭނާގެ ދޫ ސީދާ ނުވަނީސް އެގޮތަށް އެބަ ބަޔާން ކުރާފަ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ދުލުގެ ހެޔޮކަމުގެ ވާހަކަޔަކީ، އަޅުގަނޑުމެންނަށް އަމިއްލަ ސިކުނޑިން ވިސްނާލީމާ، އެންމެންނަށް އެނގޭ ވާހަކަ. ދުލުން ބުނާ ކަލިމާގެ ސަބަބުން، ތައުޙީދުގެ މަތިވެރި ކަލިމާގެ ސަބަބުން އޭނާޔަށް ސުވަރުގެ ލާޒިމް. لا إله إلا الله މަތިވެރި ކަލިމައިން އޭނާ އިސްލާމް ދީނުގެ ތަރަހަޔަށް ވަދެގެންތި. ހަމަ އެ ދުލުން ބުނާ ކަލިމާގެ ސަބަބުން އިސްލާމް ދީނުގެ ތަރަހައިން އޭނާ ބޭރުވެގެން ވެސް އެބަތި. އެ ދުލުން ބުނާ ކަލިމާގެ ސަބަބުން އޭނާ ސުވަރުގެއަށް، އެ ދުލުން ބުނާ ކަލިމާގެ ސަބަބުން އޭނާ ނަރަކަޔަށް. އެ ދުލުގެ މުޢާމަލާތުން ވިޔަފާރީގެ މުޢާމަލާތް އޭނާ ކުރަނީ. އެކިއެކި ޢަޤުދުތައް ޞައްޙަކޮށް، ޢަޤުދުތައް ބާޠިލުކޮށް، އެ ކަލިމައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް އެ ގުޅުމެއްގެ ސަބަބުން މީހާޔަށް ޙައްދެއް ލާޒިމް ކުރާ ގުޅުމެއް، އެއީ މުޤައްދަސް ގުޅުމެއް ކަމުގައިވެ، ކައިވެނީގެ ޢަޤުދުގެ ދަށަށް މި ދުލުގެ ކަލިމަޔަކުން ކައިވެނި ޞައްޙަވެގެން އެބަތި. ހަމަ އެ ދުލުން ބުނާ ބަހުން އެ މަތިވެރި ގުޅުން ރޫޅާލީގެން ވެސް އެބަތި. އެ ދުލުގެ ސަބަބުން އެތައް ޢާއިލާތަކެއް ރޫޅި ހަލާކުވެފައިވަނީ. އެ ދުލުގެ ސަބަބުން އެތައް ބައިވަރު ފިތުނައެއް ފަސާދައެއް މުޖްތަމަޢުގަ ޢާއްމުވެފައިވަނީ. އެ ދުލުގެ ސަބަބުން ޢާއިލާތައް ގުޅި ލާމެހި އަޚުވަންތަކަން ޤާއިމުވެފައިވަނީ. ހަމަ އިންސާނާ ދައްކާ ވާހަކައިގެ ސަބަބުން. އެހެންވީމަ މީ އަޅުގަނޑުމެން މިކިޔާހެން ދެމިޔަލީ ކަނޑިއެއް ފަދަ އެއްޗެއް. ވަރަށް ހެޔޮގޮތުގަ ބޭނުން ކުރެވިދާނެ، އަދި ވަރަށް ނުބައިގޮތުގަ ބޭނުން ކުރެވިދާނެ ކަލިމައެއް. އެހެންވެގެން ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އިރްޝާދު ދެއްވާ ވަޙީ ކުރާފަނީ އަލްއިސްރާގެ 53 ވަނަ އާޔަތުގަ، وقل لعبادي يقولوا التي هي أحسن. ތިމަންރަސްކަލާނގެ އަޅުތަކުންނަށް ކަލޭގެފާނު ވިދާޅުވާށޭ، އެބައިމީހުން ރިވެތިވެގެންވާ ބަސް ބުނާހުށިކަން، ހެޔޮ ބަސް، ހެޔޮ ވާހަކަ ދައްކާހުށިކަން، ހެޔޮކަންތަކަށް އަމުރު ކުރުމާ، މުންކަރާތްތައް މަނާ ކުރުމާ، ޒިކުރު ކުރުމާ، ޤުރްއާން ކިޔެވުމާ، ދޭދޭ ފަރުދުން އިޞްލާޙު ކުރުމާ، މި ބާވަތުގެ ވާހަކަތައް އޭނާގެ ދުލުން ބޭނުން ކުރާހުށިކަން. ފަހަރެއްގަވެސް ފިތުނަޔާ، ފަސާދަޔާ، ރުޅިވެރިކަމާ، ޢަދާވަތްތެރިކަމާ، ނަފްރަތު ފަތުރާ އެއްޗެއް ކަމުގަ އޭނާގެ ދޫ ނުހަދާށޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުލުގެ މި ދެފަރާތް، މީގެ ހެޔޮ ފަރާތާ ނުބައި ފަރާތުގެ ވާހަކަ ބަޔާން ކުރައްވާ ޙަދީޘް ކުރައްވާފަވަނީ، وإن الرجل ليتكلم بالكلمة من رضوان الله تعالى لا يلقي لها بالا. މީހާ ބުނޭ ކަލިމައެއް، ދުލުން ބުނާ ކަލިމައެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން އެ ކަލިމައަކުން އެ ކަލިމައެއް. އޭނާ އެއީ އަދި މާ މުހިއްމު، މާ ބޭނުންތެރި، މާ ސަވާބު ބޮޑު އެއްޗެއްކަމުގަ ނުދެކޭ ވަރުގެ ކަލިމައެއް އޭނާ ބުނެޔޭ. އެހެންނަމަވެސް އެ ކަލިމާގެ ސަބަބުން يرفع الله بها درجات، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާ އެތައް ދަރަޖަޔަކަށް އޭނާގެ މަޤާމު އުފުއްލަވާ އޭނާ ބުނާ ކަލިމައިގެ ސަބަބުން. ހަމަ އެހެންމެ وإن الرجل ليتكلم بالكلمة من سخط الله تعالى لا يلقي لها بالا يهوي بها في نار جهنم. މީހާ ބުނޭ ކަލިމައެއް، އެ ކަލިމަ އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވަޑަ ނުގަންނަވާ، އެކަލާނގެ ކޯފާ ވޮޑިގަންނަވާ ކަލިމައެއް، އެ ކަލިމަ އެއީ، އެ ބަސް އެއީ އޭނާގެ ނަފްސުގަ އޭނާ ހިތުން މާ ބޮޑު އެއްޗެއް ނޫންކަމުގަ ބުނެލާ އެންމެ ކަލިމައެއް، އެ ކަލިމައިގެ ސަބަބުން މާތް ﷲ އޭނާ ނަރަކާގެ ތެރެއަށް އެއްލަވާލައްވަތި. މި އަޅުގަނޑުމެން އެ ކަލިމަ، އެ ގުނަވަނެއްގެ ބޭނުން ހިފަމުން މިދާ ހެވާ ނުބައި ހެޔޮގޮތުގަ އަޅުގަނޑުމެން ގުނަވަން ބޭނުން ނުކޮށްފި ކަމުގަ ވާނަމަ، ގިނަ ފަހަރަށް އޭގެ ނުބައިކަން، އޭގެ މުޞީބާތަށް އަޅުގަނޑުމެން ކުރިމަތިލާން ޖެހޭ ކަލިމައެއް. އިންސާނާގެ ދުލުން ކަލިމައެއް ބުނެލީމާ، ބޭރުކޮށްލާ ބަސް އަލުން އަނބުރާ އޭނާގެ އަނގަޔަކަށް، އޭނާގެ ދުލަކަށް އެ ބަސް ނުވެއްދޭ. ބޭރުވެގެންދާ ކަލިމަ މަލާއިކަތުން ލިޔުއްވާފި، މީހުން ނަޤުލުކޮށްފި، މީހުން އެ ޝަރަހަކޮށްފި، އޭގެ މައްޗަށް ފިތުނަ ޢާއްމުވެއްޖެ. އޭގެ މައްޗަށް މީހުން އެތައް ބައިވަރު ވާހަކައެއް ދައްކާފި، އެތައް ބައިވަރު ފިތުނަތަކެއް ފަސާދަތަކެއް އޭގެ މައްޗަށް އައިއްސި. ހަމައެކަނި އެންމެ ކަލިމައެއް އޭނާ ބޭރުކޮށްލި އަލުން އަނބުރާ އެ ކަލިމަ އޭނައަކަށް އިޢާދައެއް ނުކުރޭ. އެ ކަލިމަ އޭނާގެ ދުލުން ބޭރުކޮށްލި ހިސާބުން މަލާއިކަތުންގެ ފަތްފުށްތަކުގަ އެ ކަލިމަ ލިޔެވުމާ، އެކި މީހުން އެ ޝަރަހަކުރުމާ، އިތުރުކުރުމާ، އުނިކުރުމާ ގޮސް މި ހުރިހާ އެއްޗެއްގެ އަސްލު ފެށުމަކަށް މި އަންނަނީ އޭނާގެ ކަލިމަ. އެހެންވީމަ، އޭގެ ތެރެއިން އެ ކަލިމާގެ ސަބަބުން އުފެދިގެން ދިޔަ ފިތުނަޔާ، ފަސާދަޔާ، މި ހުރިހާ ނޭއްގާނީ ކަމެއްގެ މައިގަނޑު ފެށުމަކީ އެ ކަލިމަ ކަމުގަ ވީމަ، އެ ހުރިހާ ޒިންމާއެއް އޭނާ އެބަ ޖެހޭ އުފުލަން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިޢުރާޖުގެ ޙާދިސާތައް ތެރެއިން އެކަލޭގެފާނަށް ދެއްކެވުނު ބައެއް މީސްމީހުންނަށް ޢަޒާބާ ޢުޤޫބާތް ދެވޭތީ. އޭގެ ތެރޭގަ މީހެއްގެ ވާހަކަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑަށް ބަޔާންކޮށްދެއްވާފަ ވަނީ، މީހަކު އުޑުތިލަމަތިން ބޭއްވިފަ އޮތް މީހެއް، އޭނާގެ ގާތުގަ މީހަކު ހުރޭ އަތުގަ ދަގަނޑު ވަކިތަކެއް ހިފާ ހުންނަ މީހެއް. އޭނާގެ އަނގަ އެއްފަރާތުން އެ ވަކިން އަޅުވައިގެން އަނގަޔާ ކޯތާފަތާ ލޮލާ އެއްކޮށް ވީދާ ގޮސް އޭނާގެ ކަނދުރާޔާ ހަމަޔަށް އެއްފަރާތުން ވީދާފަ ދޫކޮށްލީމާ އަނެއްކާ އަނެއްފަރާތް ހަމަ އެގޮތަށް ކަނދުރާޔާ ހަމަޔަށް ވީދާލީމަ، ވީދާ ނިމޭއިރުގަ ކުރިން ވީދި ފަރާތް ހުންނަނީ ރަނގަޅުވެފަ. އަނެއްކާވެސް އެފަރާތްވެސް އެގޮތަށް ވީދާލެވެނީ. އެގޮތަށް ވީދާލެވި، ރަނގަޅު ކުރެވި، ވީދާލެވި، ރަނގަޅު ކުރެވި، އެގޮތަށް ޤިޔާމަތާ ޖެހެންދެން އެމީހަކަށް ޢަޒާބް ދެއްވޭ މީހެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފެނިވަޑައިގެން، މީ ކޮންފަދަ ކަމެއްގެ ސަބަބުން އޭނާއަށް ލިބޭ ޢުޤޫބާތެއްތޯ ދެންނެވުނު ހިނދުގަ، އެކަލޭގެފާނު އަރިހުގަ ތިއްބެވި ދެ މަލާއިކަތުން މި ދަންނަވަނީ، هذا كذاب، هذا كذاب يكذب الكذبة. އެއީ ކައްޒާބެކޭ، އެއީ ދޮގުވެރި. އޭނާ ހަދާ ދޮގު، فتحمل عنه حتى تبلغ الآفاق. އޭނާގެ ފަރާތުން އެ ދޮގު ދުނިޔޭގެ ހަތަރު ބިތަށް ނަޤުލުވެގެންދޭ. އެތަން މިތަނަށް އޭތި ފެތުރިގެންދޭ. فيصنع به هكذا إلى يوم القيامة. މިގޮތުގަ އޭނާ ޤިޔާމަތާ ޖެހެންދެން އެ ޢަޒާބުގަ އޮންނަނީ މި ސަބަބަށްޓަކައި. މިއަދު މީ ކުރީ ޒަމާނުގަ ވެއްޖާ މީހަކު ބުނާ ބަހެއް ހިފައިގެން މީހަކު ހިނގާފަ ނޫނިޔާ ސަވާރީއެއްގަ ދަތުރުކޮށްފަ ދިޔާމަ އެ ދޮގު އަނެކާ ހަމަޔަށް މި ފޯރަނީ. މިއަދު އަޅުގަނޑުމެންނަށް ހަތަރު ބިތަށް މި ދޮގު ފެތުރިގެންދާ ގޮތް، މީހާ އަތުގަ އޮންނަ މޮބައިލް ފޯން ނަގާފަ، އޭނާގެ އެނދުމަތީގަ އޭނާ އޮވެލާފަ ހަމަ ޖަހާލާ އެއްޗެއް މުޅި ހަތަރު ބިތަށް އެއްފަހަރާ އެބަތި. އަނެއްކާ މިހާރު އެބަ އާދޭ ދޮގު ހެދުމުގެ ދުވަސްވެސް ދުނިޔޭގަ މީހުން ފާހަގަކުރަން. އޭޕްރީލް ފޫލް ދޮއްތޯ ކިޔޭ. އެދުވަހު މޮޅުވަނީ އެންމެ ބޮޑު ދޮގެއް ހަދާ މީހާ. މީހުންނަށް އޮޅުވާލާ، މީހުންނަށް ގަބޫލުކުރޭ ފަދަ ބޮޑު މަކަރެއް ހީލަތެއް ހަދާ މީހާ އެ އެންމެ މޮޅު މީހާ. ދުނިޔޭގެ ހަތަރު ބިތަށް އެތައް މިތަނަށް އޭނާ އެބުނާ ބަސް ފެތުރިގެންދޭ، ޤިޔާމަތްދުވަހު އޭނާގެ ޢުޤޫބާތަކީ. އެހެން މީހާ ދުލުން ބަހެއް ބުނާއިރުގަ އޭގެ ސަބަބުން ނިކުންނާނެ ނަތީޖާއަކީ ވަރަށް މުހިންމު. މި ޒަމާނުގަ މި އޮންނަނީ ބްރޭކިން ނިއުސް. ނިއުސް ބްރޭކް ކޮށްލުނީމަ ނިމުނީ. އެކަމް ޚަބަރު ފަތުރާ ވަސީލަތްތަކަކީ އަޅުގަނޑު މިހާރު މި ކިޔަނީ މުޖްތަމަޢު ބިނާކުރުމުގެ އެއް ރުކުނޭ. އެހެންނޫންތޯ؟ ނޫސްވެރިކަމަކީ ނޫނީ ޚަބަރު ފަތުރާ ވަސީލަތްތަކަކީ. އެކަމަކު ފަތުރާ ޚަބަރެއް އެ ވެދާނެ ތެދަކަށްވެސް. އެކަމު ސުވާލަކީ އެ ޚަބަރެއްގެ ސަބަބުން މުޖްތަމަޢު ބިނާތޯ ކުރަނީ، މުޖްތަމަޢު ފަނާތޯ ކުރަނީ؟ ތިމާޔާ ބެހޭ ގޮތުން އޮތް ޚަބަރެއް ނަމަ، ތިމާ އަމިއްލައަށް އެ ޚަބަރު ނުފަތުރާނެ، އެއީ ތިމާގެ ޒާތީ މަސްލަހަތެއް އޭގަ ހިމެނޭ. އެކަމު އެ ޚަބަރު ތިމާ ފެތުރުމުގެ ސަބަބުން ތިމާ ފަދަ އަނެއް މުސްލިމް އަޚާ، އަދި އެންމެ މުސްލިމް އަޚެއް ނޫން، މުޅި އުއްމަތެއް އެއްކޮށް ފަސާދަވެގެން ދިޔަސް، އޭނަގެ ނެތް ފަރުވާލެއް. އޭނަ ޚަބަރު ބްރޭކް ކޮށްލަން. ޚަބަރު ފަތުރާ ވަސީލަތެއް އެއީ މުޖްތަމަޢު ފައިދާ ކުރާ، ބިނާ ކުރާ ވަސީލަތެއް ކަމުގަ ވާނަމަ، ބިނާ ކުރާ ނޫސްވެރިކަމެއް ކަމުގަ ވާނަމަ، އެ ޚަބަރަކުން މުޖްތަމަޢު ތެރޭގަ ޢަދާވާތްތެރިކަމާ، ފިތުނަޔާ، ފަސާދަޔާ، ނޭއްގާނީކަމާ، މުޖްތަމަޢުގަ ފިތުނާގެ ހުޅު ރޯވެ، އެކަކު އަނެކަކު ގަޔަށް އެއްލާ، މީސްތަކުން ތަޅާފޮޅާ ކަތިލާ ހިސާބަށްދާ ޚަބަރުތަކެއް ނުފަތުރާނަމޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޙްޒާބް ހަނގުރާމައިގަ އެކަލޭގެފާނު ހުންނެވީ މަދީނާގެ ކުރިމަތިން ވަދެވެން އޮތް ސަރަހައްދުގަ ޚަންދަޤު ކޮންނަވައިގެން، އެ ޚަންދަޤުގަ މަދީނާ ހިމާޔަތް ކުރުމަށްޓަކާ ހުންނެވި. ދެފަރާތުން މަދީނާއަށް އެރޭނެ ގޮތެއް ނެތް، ޢަދާވާތްތެރިންނަކަށް. ކުރިމަތިން އެރެން އޮތްތާ އެކަލޭގެފާނު ޚަންދަޤު ކޮންނަވާފަ. މަދީނާގެ ފަހަތުގަ އޮތީ ބަނޫ ޤުރައިޟާ، ޔަހޫދީންގެ ޤަބީލާ. އެމީހުންނާ މުސްލިމުންނާ އަހުދެއް. ޞަޙީފަތުލް މަދީނާގެ އެއްބަސްވުން އޮތް. މަދީނާއާ ދެކޮޅަށް ހަނގުރާމައެއް އަންނަ މީހުންނާ ހަނގުރާމަ ކުރާނެ ކަމަށް، މަދީނާގެ ވެރިޔަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަމަށް. އެހެންވެ ފަހަތުން އެއްވެސް ބަޔަކު ވައްދާކަށް ޖާގަ ނުދޭނެ. އެހެންވެ އެ އަމާންކަމުގަ އެކަލޭގެފާނު ހުންނެވީ މުޝްރިކުންނާ ކުރިމަތިލައިގެން، 10 ވަރަކަށް ހާސް މީހުންގެ ލަޝްކަރަކާ ކުރިމަތިލައްވައިގެން އެކަލޭގެފާނު ހުންނެވީ ޚަންދަޤުގަ. ހުންނަވަނިކޮށް އެކަލޭގެފާނު ކަންފަތްޕުޅުގަ އައިސް މި ޚަބަރު ޖެހެނީ ފަހަތުން ބަނޫ ޤުރައިޟާގެ މީހުން އަހުދު އުވާލައިފި. ޔަހޫދީންގެ އާދައިގެ މަތިން އަހުދު އުވާލީ. އެ ޚަބަރު މި އަންނަނީ. އެކަލޭގެފާނު އަޞްޙާބު ބޭކަލުންނާ އެއްކޮށް މަދީނާގެ ރަށްބޭރުގަ މަދީނާ ހިމާޔަތް ކުރަން، މަދީނާގެ ތެރޭގަ އަންހެނުންނާ ކުޑަކުދިން، ފަހަތުން ކާފަރުންގެ ލަޝްކަރު ވެއްދުމަށް ބަނޫ ޤުރައިޟާގެ މީހުން އެއްބަސްވަނީ. ކިހާ ނުރައްކާތެރި ކަމެއްތޯ؟ ޅަފަތުގައި އިސްލާމީ ދައުލަތް އެއްކޮށް ހަލާކުވެގެން ދާން ނޫންތޯ؟ ޔަހޫދީން އަބަދުވެސް ބަލަބަލަ ތިބެނީ އެކަހަލަ ވަގުތަކަށް. އެހެންވެ އެންމެ އުނދަގޫވި ވަގުތު، ސަރަހައްދުގަ އޮތް ބޮޑު ގުޅިފައި އޮތް ލަޝްކަރެއް، އެތައް ބައިވަރު ޤަބީލާތަކެއް ގުޅިގެން އައި ލަޝްކަރެއް އަޙްޒާބަކީ. އަޙްޒާބް މިކިޔަނީ ވެސް ގުޅިފައިވާ ޕާޓީތައް. އަޙްޒާބަކީ ގާތްގަނޑަކަށް 8000، 10,000 މީހުންގެ ލަޝްކަރެއް ޖަމާކުރި. މުސްލިމުންގެ ތެރޭގަ ހަނގުރާމައަށް ތިބި ގާތްގަނޑަކަށް 1500 މީހުން. އޭގެ ތެރެއިން ބައެއް މީހުން މުނާފިޤުން އެއްގޮތުގަ، މުނާފިޤުން ގޮތުގަ، އަނެއްބަޔަކު މުނާފިޤުންގެ ބަސްއަހައިގެން އެއްބަޔަކު ވަނީ. އެހެންވީމަ ހަނގުރާމައަށް ތިބި ހާހަކަށްވުރެސް މަދު ބައެއް އެތާނގަ ނިކުމެ ތިބި. މި ނުރައްކާތެރި ދަނޑިވަޅުގަ ޚަބަރު މި އަންނަނީ ބަނޫ ޤުރައިޟާ މީހުން އަހުދު އުވާލައިފި. އެކަލޭގެފާނު ކަންފަތްޕުޅުގަ އައިސް މި ޖެހެނީ. ޖެހުނީމަ ކިހިނެއްތޯ ވާނީ؟ މުސްލިމުންގެ މަޢުނަވިއްޔާތު އެއްކޮށް ކަތިވާނެ ނޫންތޯ؟ ހުރިހާ ފަރާތަކުން ބެދުނީ. އެހެންވެ ޤުރްއާނުގަ ﷲ ތަޢާލާ އެ ސިފަކުރައްވާފަ، ސިފަކުރައްވަން، إذ جاءوكم من فوقكم ومن أسفل منكم وإذ زاغت الأبصار وبلغت القلوب الحناجر وتظنون بالله الظنونا. ތިބާމީހުންގެ ކުރިމަތިންނާއި، من فوقكم ومن أسفل منكم، ތިބާމީހުންގެ ފުރަގަހުންނާއި، ވަށައިގެން ޢަދުއްވުން އައި ހިނދުގަ، وإذ زاغت الأبصار، ދެލޯ މުތުންޖަން އަރާ، وبلغت القلوب الحناجر، ހިތްތައް އަޅުގަނޑު މިކިޔާ މޭގަނޑު ލަގޮނޑި އުފުރިގެން އައިސް، މޭގަނޑު އަނގަޔަށް އައިސް، އެ ދަރަޖައަށް ތިބާމީހުން ކަންބޮޑުވި ހިނދުގަ، وتظنون بالله الظنونا، ﷲ އާ މެދު ތިބާމީހުން ހީކުރުންތަކެއް ހީކުރި. މުނާފިޤުން ހީކުރި ނުބައިކޮށް، އީމާންގެ އަހުލުވެރިން ހީކުރި ހެޔޮކޮށް. ނުކްތާއަކީ، އަޅުގަނޑުމެން ފިލާވަޅާ ގުޅޭ ނުކްތާއަކީ، މި ޚަބަރު އެކަލޭގެފާނު ކަންފަތްޕުޅުގައި ޖެހުނީމަ، ޢަލީގެފާނާ އަދި ބައެއް އަޞްޙާބު ބޭކަލުން ތެރެއިން ބޭކަލުންކޮޅު އިޚްތިޔާރު ކުރާ އަދިސް ކުރެވި، ބަނޫ ޤުރައިޟާ މީހުންގެ ޚަބަރު ތެދު ރަނގަޅަށް ތަޙުޤީޤު ކުރާށޭ. ކިހިނެއް ކިހިނެއްވާ ކަމެއްތޯ. ގޮސް އެ ޚަބަރު ބައްލަވާފަ، އެއީ ތެދެއްކަމުގަ ވާނަމަ އެއްވެސް މީހަކާ ނުބުނައްޗޭ. ބައްލަވާ. އެއްވެސް މީހެއްކާ ނުބުނައްޗޭ، ތިމަން ކަލޭގެފާނު އަރިހުގަ ވަޑައިގެން ސިއްރު ސިއްރުން އެ ވާހަކަ ވިދާޅުވާށޭ. ޚަބަރު ބްރޭކް ކުރީމަ ކިހިނެއްތޯ ވާނީ؟ ދައުލަތް އޮތީ އެ ޚަބަރެއްގެ ސަބަބުން ހަލާކުވެ ފަނާވެދާ ޙާލަތެއް ކަމުގަ ވެއްޖެއްޔާ، ދައުލަތުގެ އަމަން އަމާން ބަލަހައްޓަން ހުންނަ އެންމެ އިސްވެރިޔާޔާ، ދައުލަތުގެ ސަލާމަތީ ބާރުތަކުން އެ ޚަބަރަކާމެދު އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމުގެ ކުރީގަ، އަމިއްލަ ނޫސްވެރިޔާ އޭނަގެ ފޯނުން ޚަބަރު ބްރޭކް ކުރީމަ، އެ ނޫސްވެރިޔާ ވެސް ހަލާކުވެދާނެ އޭގެ ތެރެއިން. ބިނާކުރާ ނޫސްވެރިންނަށް ވާންޖެހޭ. ޚަބަރު ފަތުރާ މީހުން ވާންޖެހޭ. ކޮންމެއަކުސް ވަކި މީހެއް ނޫން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ފޮނުވި ބޭކަލުން ވަޑައިގެން އެ ޚަބަރު ބެއްލެވިއިރު ޚަބަރަކީ ތެދު ޚަބަރެއް. އެހެން އަހު ދުވާލަށް ވަޑައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ އެ ވާހަކަ ދެއްކި. އެކަލޭގެފާނު އިރުޝާދަކީ ތެދެއް ވެއްޖާ އެ ވާހަކަ ނުދައްކައްޗޭ. އެއީ ދޮގު ޚަބަރެއް ވެއްޖެ. އެމީހުން ތިބީ މިހާރުވެސް އަހުދުގަ ތިބި ގޮތަށް ތިބި ކަމުގަ ވާނަމަ ފަތުރާށޭ. ބުނާށޭ ބަނޫ ޤުރައިޟާ އަހުދު އޮވެ ނުލޭ، އެކޮޅު ބަރާބަރަށް ނެތޭ މައްސަލައެއް. އެހެން އެ ޚަބަރު އެކަލޭގެފާނު ސިއްރު ކުރަން އެންގެވީ، އޭގެ ސަބަބުން ނިކުމެދާނެ ނަތީޖާއަކަށް ބައްލަވާ. އެހެން އެއާ ގުޅިގެން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެކަލޭގެފާނު އެޅުއްވަމުން ގެންދެވި. މީ ޚަބަރު ފެތުރުމަށް ގެންގުޅެންޖެހޭ މިންގަނޑަކީ. ފިތުނަ ފަސާދަ އުފައްދައިގެން ނުވާ. އުހުދުގެ ދުވަހުގަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން ތެރެއިން 70 ބޭކަލުން ޝަހީދުވި. ބައެއް ބޭކަލުން، އެ ބޭކަލުންގެ ޢާއިލާގެ ބޭފުޅުން، އަންހެން ބޭބޭފުޅުން އުހުދުގެ މައިދާނަށް ވަޑައިގެން، ކޮބައިތޯ ތިމަންނަގެ މީނަ މީހާ، ތިމަންނަގެ ފިރިމީހާ، ތިމަންނަގެ ބައްޕަ، ތިމަންނަގެ ދަރި ކޮބައިތޯ ސުވާލު ކުރުވީމަ އެކަލޭގެފާނު ބައެއް ބޭކަނބަލުން ހިފަހައްޓާފައި އެބަހުރި އެމީހުންގެ ގާތަށް ދިޔަނުދޭން ވެގެން. ކީއްވެގެންތޯ އުހުދުގަ ޝަހީދު ކޮށްލެވުނު މީހުން ތިބީ ގުނަވަންތައް ވެސް ކަނޑާފަ މައްކާގެ މުޝްރިކުން. އެހެންވީމަ އެ މަންޒަރު އަންހެނަކަށް ފެނިގެން އޭގެ ސަބަބުން ނިކުމެދާ ނަތީޖާއަކަށް ބަލާ ބައެއް ބޭކަނބަލުން ހިފަހައްޓާ އެކަލޭގެފާނު އަމުރުކޮށް ހަށިތައް ނުދައްކަވާނެ. އެއީ އަޅުގަނޑުމެން ގެންގުޅެން ޖެހޭނެ މިންގަނޑު. އެހެން މި ފަތުރާ ޚަބަރެއް ވާން ޖެހޭނީ އޭގެ ސަބަބުން މުސްލިމުންނަށް ލާބަޔާއި މަންފާ ކުރާ ޚަބަރަށް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، "لا يستقيم إيمان عبد حتى يستقيم قلبه." އެއްވެސް އަޅެއްގެ އީމާންކަން ސީދާ ނުވާނެ އޭނާގެ ހިތް ސީދާ ނުވަނީސް. "ولا يستقيم قلبه،" އަދި އޭނާގެ ހިތް ސީދާ ނުވާނެ، "حتى يستقيم لسانه،" އޭނާގެ ދޫ ސީދާ ނުވަނީސް. އެހެން މި ގުނަވަންތައް މި ހުންނަނީ އެއް ގުނަވަން އަނެއް ގުނަވަނަކާ ލާމެހިފަ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުޢާޛުގެފާނަށް ޙަދީޘް ކުރެއްވި. މުޢާޛުގެފާނު ދަންނަވަނީ، ﷲ ރަސޫލާއޭ، "أخبرني بعمل يدخلني الجنة،" ތިމަންކަލޭގެފާނު ސުވަރުގެ ވަންނާނެ ޚަބަރެއް، ޢަމަލެއްގެ ވާހަކައިން ތިމަންކަލޭގެފާނަށް ޚަބަރު ދެއްވާށި. އެ ޢަމަލެއް ކުރީމަ. "ويباعدني من النار،" އަދި ނަރަކައިން ތިމަންކަލޭގެފާނު ދުރުކޮށްދެއްވާނެ، ސުވަރުގެ ވައްދަވާ ދެއްވާނެ ޢަމަލެއް ތިމަންކަލޭގެފާނަށް ކިޔާދެއްވާށި. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްލާމް ދީނުގެ ރުކުންތަކާ އަދި ބައެއް އެހެނިހެން ޙުކުމްތައް ޙަދީޘް ކުރައްވަނީ. قال: "ألا أخبرك بملاك ذلك كله؟" މި ހުރިހާ ކަމެއް އެކަމަކާ ގުޅިފައިވާ އެންމެ މުހިއްމު ކަންތައްތައް ކަމުގެ ވާހަކަ ކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނު ކިޔާދެމު. قلت: "بلى يا نبي الله." ތިމަން ދެންނެވި، އާދެ ﷲ ރަސޫލާއޭ. فأخذ بلسانه، އެކަލޭގެފާނު ދޫފުޅުގަ ހިއްޕާފަ ޙަދީޘް ކުރެއްވިއޭ. "كف عليك هذا،" ތިބާ މި ގުނަވަން ހިފަހައްޓާށި. ދޫ ހިފަހައްޓާށި. فقلت: "يا نبي الله،" ތިމަން ދެންނެވީމަ ﷲގެ ނަބިއްޔާއޭ، "وإنا لمؤاخذون بما نتكلم." އަޅުގަނޑުމެން ދުލުން މި ދައްކާ އުޅޭ ވާހަކައިން އަޅުގަނޑުމެންނަށް ޢަޒާބު ލިބޭ ހެއްޔޭ؟ އެހެން ސުވާލު ކުރީމަ އެކަމަށް ޙަދީޘް ކުރައްވަނީ، "ثكلتك أمك يا معاذ." އޭ މުޢާޛޭ، ކަލޭގެފާނަށް ތިވަނީ އެނގެން ޖެހޭ ވަރަށް މުހިއްމު، ވަރަށް ބޮޑު އެއްޗެއް ކަލޭގެފާނަށް އޮޅިވަޑައިގެން މިތިވަނީ. މި މީހާގެ ޙާލަތުން އޭނަ އެހުރީ ވަރަށް ބޮޑު މުޞީބާތެއް ކަމުގަ ކަމަށް ދޭހަވާ ޙާލަތުގަ ބުނާ ޢިބާރާތެއް. ޙަދީޘް ކުރަނީ، "وهل يكب الناس على وجوههم أو قال على مناخرهم إلا حصائد ألسنتهم." މީހުން އެމީހުންގެ ކަނދުރާވަތަށް، މީހުން އެމީހުންގެ މޫނުވަތަށް ނަރަކަޔަށް އެއްލާލެވެނީ އެމީހުންގެ ދުލުން ދައްކާ އުޅުނު ވާހަކައިގެ ސަބަބުން ނޫން ހެއްޔޭ؟ އެހެންވީމަ، މީހާ ކުރާ ޒިކުރެއް، ތަސްބީޙެއް، ހެޔޮ ޒިކުރެއް، އޭގެ ސަބަބުން އުޑުތަކާ ބިމާ ދޭތެރެ އެއްކޮށް ފުރޭވަރުގެ މަތިވެރި ކަލިމަ އެދުލުން ބުނެ، ހަމަ އެދުލުން ބުނާ ކަލިމާގެ ސަބަބުން ފަރުބަދަތައް ފަދަ ބޮޑެތި ހެޔޮ ޢަމަލުތައް ބާޠިލްވެގެން ދާވަރު ބަސް އޭނާ ބުނެ. އެހެން މީހާ އޭނާގެ ދޫ އެބަ ޖެހޭ ހެޔޮގޮތުގަ ހިފަހައްޓަން. އެހެން ނޫނިއްޔާ ވަރަށް ގިނަ ފަހަރަށް އެ ދޫ ނުބައި ގޮތްގޮތަށް ހަރަކާތް. އިންސާނާ ގުނަވަންތައް ތެރެއިން އެންމެ ބޮޑަށް ހައްޔަރުކޮށްފަ އޮންނަ ގުނަވަނެއް ކަންނޭނގެ ދުލަކީ. އެހެން ނޫންތޯ؟ ދަތްތަކެއްގެ ދޭތެރޭގަ ރަނގަޅަށް ތަޅުލާފަ އޮންނައިރުވެސް ވަރަށް ގިނަ ފަހަރަށް އެ ދޫ ނިކުމެގެން މީހުންގެ އަބުރާ އިއްޒަތަށް އަރާ ފިތުނަ ފަސާދަ އުފައްދަން. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ގުނަވަނުގެ ނުރައްކާތެރިކަމަށްޓަކާ ޙަދީޘް ކުރާ ބަޔާން ކުރާފަވަނީ، إذا أصبح ابن آدم، އާދަމުގެ ދަރިޔާ ކޮންމެ ދުވަހެއްގަވެސް، فإن الأعضاء كلها تكفر اللسان أو تكفر اللسان تذله وتخضع. ކޮންމެ ދުވަހެއްގަވެސް ހުރިހާ ގުނަވަނެއް ދުލަށް މަލާމަތް ކުރާ ކަމަށް، ދުލަށް ބަދުބަސް ބުނާ ކަމަށް. އެއީ ކީއްވެތޯ؟ فتقول، ބުނޭ ދުލާ ދިމާ، اتق الله، ކަލޭ ﷲ އަށް ބިރުވެތިވާށޭ. އެހެން ގުނަވަންތައް މިތިބެނީ ބިރުން. ދުލުން ކުރާ ހުރިހާ ކަމެއްގެ ސަބަބުން ތިމަންނަމެންނަށް އޭގެ ނަރަކައެއް މި އެއްލާލެވެނީ. އެހެން ގުނަވަންތައް ބިރުން ހުންނަނީ ދުލުގެ ސަބަބުން. اتق الله فينا، އަހަރުމެންނާ މެދު ކަލޭމެން ދޫ ﷲ އަށް ބިރުވެތިވާށޭ. فإنما نحن بك، އަހަރުމެން މި ބިނާވަނީ ކަލޭގެ މައްޗަށް. އަހަރުމެންގެ ސަލާމަތް އޮތީ ކަލޭގެ އަތްމަތީގެ. فإن استقمت استقمنا، ކަލޭ ސީދާ ވެއްޖިއްޔާ އަހަރުމެން ތިބޭނީ ސީދާކޮށް، އަހަރުމެން ސަލާމަތްވާނެ. وإن اعوججت اعوججنا، ކަލޭ ކަސިޔާރު ވެއްޖިއްޔާ އަހަރުމެން ހުރިހާ ގުނަވަންތަކެއް ކަސިޔާރު ހަލާކުވެގެންދާ. އެހެންވީމާ، އަޅުގަނޑުމެން އެންމެ ބޮޑަށް އެ ގުނަވަނަކަށް ސަމާލުވެ ރައްކާތެރިވާންޖެހޭ ގުނަވަނަކީ، އަޅުގަނޑުމެންގެ ދޫ އެންމެ ގިނައިން ނުބައިކޮށް ބޭނުން ކުރޭ ގުނަވަން. ޔޫނުސް އިބްނު ޢުބައިދު ވިދާޅުވަނީ، ما رأيت أحدا لسانه منه على بال إلا رأيت ذلك صالحا في سائر عمله. އެއްވެސް މީހަކު ތިމަން ނުދެކެމޭ އޭނަގެ ބަސް، އޭނަ ދުލުން ބޭރުކުރާ ބަހަށް ފަރުވާތެރިވެ ރައްކާތެރިވެ އުޅޭ މީހަކު، އޭނާގެ އެހެނިހެން ޢަމަލުތަކުގަ ޞާލިޙް ތަޤްވާވެރިކަމުގަ މެނުވީ. ދުލުގެ ޢަމަލުތަކަށް، ދުލުން ބުނާ ބަސްތަކަށް ރައްކާތެރިވާ ކޮންމެ މީހަކު އެއީ އެހެނިހެން ޢަމަލުތަކުގަ ހެޔޮލަފާ ޞާލިޙު މީހެއްގެ ގޮތުގައި ތިމަންމެން ދެކެފަވަނީ. އަޅުގަނޑުމެން މި ބުނެ އުޅޭ ބަސްތައް ޢާއްމު ގޮތެއްގަ މި ބެހެނީ ހަތަރު ބަޔަކަށް. އެއްބަޔަކީ ސީދާ ގެއްލުންވާ އެއްޗެއް. އަނެއްބަޔަކީ ސީދާ ފައިދާވާ އެއްޗެއް. އަނެއްބަޔަކީ ގެއްލުމާ ފައިދާ ހުރި އެއްޗެއް. އަނެއްބަޔަކީ ގެއްލުމެއްވެސް ފައިދާވެސް ނެތް އެއްޗެއް. އެހެން ނޫންތޯ؟ ސީދާ ފައިދާވާ، ސީދާ ގެއްލުންވާ އެއްޗެއް. ގެއްލުމާ ފައިދާ ހިމެނޭ އެއްޗެއް. ގެއްލުމެއް ފައިދާވެސް އަދި ނެތް އެއްޗެއް. މި ހަތަރު ބާވަތް ޢާއްމުކޮށް މި ވާހަކަ އެނބުނު. މި ހަތަރު ބާވަތުގެ ތެރޭގަ ކޯއްޗެއްތޯ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަން މި ޖެހެނީ؟ ސީދާ ގެއްލުންވާ ވާހަކައެއް ނެތް ދެއްކޭކަށް. ގެއްލުމާ ފައިދާ ހިމެނޭ އެއްޗެއް ބޭކާރު އެއްޗެއް. ގެއްލުމެއް ފައިދާ ނެތް އެއްޗެއް ބޭކާރު އެއްޗެއް. އެހެންވީމަ، އިންސާނުން ދައްކާ އުޅޭ ވާހަކައިގެ މި ބައިތަކުގެ ތެރެއިން ހަމައެކަނި އޭނަ މި ވާހަކަ ދެއްކެން މިއުޅެނީ އޭގެ ހަތަރު ބައިކުޅަ އެއްބައި. އެހެން ނޫންތޯ؟ ބާކީ ތިން ބައި ދޫކޮށްލަން އެބަޖެހޭ. އެއީ ފައިދާވާ ވާހަކަ މި ދެއްކެނީ. ދެން ފައިދާވާ ވާހަކައިގެ ތެރެއިން އަދި އެބަ ވަދޭ އެހެން ކަންކަން. ދެއްކުންތެރިކަން، ބޮޑާކަން، އަނެކާގެ މައްޗަށް އަރާގަތުން، ބާރު ދެއްކުން، ހަމަ އޭނާޔަށް އޮވެދާނެ އޭގެ ފައިދާއެއް. އެހެންވީމަ، މި ހަތަރު ބައިކުޅަ އެއްބައި ވާހަކައިގެ ތެރޭގަ ވެސް އޭނާ އެ ވާހަކައެއް ސަމާލު ނުވެއްޖާ، އޭނާ ގިނަ ފަހަރަށް ކުރިމަތިލާން ޖެހެނީ ގެއްލުމާ ހަލާކު. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާހަކަ ޢާއްމުކޮށް ގޯސްވާތީ، ވާހަކަ ޢާއްމު ގޯސް ވާހަކައިގެ ތެރެއިން ޢާއްމުކޮށް ދުލަކީ ނުބައި ގުނަވަނެއްކަމުގަ ވާތީ، އޭގެ ތެރެއިން އިސްތިސްނާ ކުރާފަވަނީ ބައެއް ޙާލަތު. ވަޙީ ކުރައްވަނީ، لا خير في كثير من نجواهم إلا من أمر بصدقة أو معروف أو إصلاح بين الناس. އެބައިމީހުންގެ ސިއްރު ސައްލާތަކުގަ، لا خير في كثير من نجواهم، އެބައިމީހުންގެ ސިއްރު ގިނަ ސައްލާތަކުގަ ހެވެއް ނުވޭ. ހެވެއް ނުވޭ. އެއިން އިސްތިސްނާ ކުރޭ މަދު އެއްޗެއް. إلا من أمر بصدقة، ޞަދަޤާތެއް ކުރުމަށް އަމުރުކޮށްފި މީހާ ފިޔަވާ. أو معروف، ނުވަތަ ހެޔޮކަމަކަށް އަމުރުކޮށްފި، އަމުރެއް ފިޔަވާ. أو إصلاح بين الناس، އަދި މީސްތަކުން ތެރޭގަ ޞުލްޙަ ކުރުމަށް، އިޞްލާޙު ކުރުމަށް ބުނި ބަހެއް ފިޔަވާ، މީސްތަކުންގެ ގިނަ ސައްލާތަކުގަ ހެޔޮކަމެއް ނުވޭ. ހަލޯ، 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 ހަލޯ. އަޅުގަނޑުމެން ސައްލާތަކުގަ ސުވާލަކީ، ޞަދަޤާތެއްގެ ވާހަކަތޯ ދެކެވެނީ؟ ހެޔޮކަމަކަށް އަމުރު ކުރުން ވާހަކަތޯ، މުންކަރާތް މަނާ ކުރުން ވާހަކަތޯ ދެކެވެނީ؟ ނޫނިޔާ ދޭދޭ އަފްރާދުން އިޞްލާޙު ކުރުމާ، ޞުލްޙަ ކުރުމުގެ ވާހަކަތޯ ދެކެވެނީ؟ އެހެން ނޫނިޔާ ހެވެއް ނެތް. لا خير في كثير، އޭގެ ތެރެއިން ގިނަ ވާހަކަތޯ. إلا من أمر بصدقة أو معروف أو إصلاح بين الناس ومن يفعل ذلك ابتغاء مرضاة الله، ﷲގެ ރުއްސެވުން ހޯދަން މިކަންކަން ކުރާ މީހާ، ޞަދަޤާތަށް އަމުރު ކުރާ މީހާ، ހެޔޮކަމަކަށް އަމުރު ކުރާ މީހާ، މީސްތަކުން ޞުލްޙަ ކުރާ، އިޞްލާޙު ކުރަން މަސައްކަތް ކުރާ މީހާ، فسوف نؤتيه أجرا عظيما. ފަހެ އޭނާ ތިމަން ރަސްކަލާނގެ ބޮޑުވެގެންވާ ދަރުމަ ދެއްވާހުށި. އެހެންވީމަ، އާންމުކޮށް މީހުން ދައްކާ ވާހަކައިގެ ތެރެއިން އެއީ ގޯސް ގިނަވާތީ، އިސްތިސްނާ ކުރައްވާފައިވަނީ މި ކަންކަން ނޫނީ ރަނގަޅެއް ނޫނޭ. ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު މައްޗަކަށް ލާޒިމެއް ނުކުރައްވާ އަޅުގަނޑު ވާހަކަ ނުދައްކާ ތިބޭކަށް. އެއީ އަޅުކަމެއް ނޫން. އެއީ މާތްކަމެއް ވެސް ނޫން. އެއްވެސް އެއްޗެއް ނުބުނެ މީހާ ހުރުމަކީ. އެހެނަސް، އެއްޗެއް ބުނަންޖެހޭ ޙާލަތެއްގަ އެއްޗެއް ބުނަންވާނެ. އެހެންވެ ޙަދީޘްގަ އައިސްފައި އޮތީ، من كان يؤمن بالله واليوم الآخر فليقل خيرا أو ليصمت. ﷲ އާ އާޚިރަތް ދުވަހަށް އީމާންވާ މީހަކު ވިއްޔާ، އޭނާ ހެޔޮ އެއްޗެއް ބުނާށޭ، އެހެންނޫނީ ހަނު ހުންނާށޭ. އެހެންވީމަ ހެޔޮ އެއްޗެހި އޭނާ ބުނަން ޖެހޭނީ އެ ހެޔޮ މަޤާމްތަކުގަ. ކުރިން އަޅުގަނޑު ދެންނެވިހެން އެ ހެޔޮ އެއްޗެއް ވެދާނެ އެ މަޤާމުގަ ބުނަން އެކަށީގެން ނުވާ އެއްޗަކަށް ވެސް. އެހެންވެ ޙިކުމަތްތެރިކޮށް އޭނާ ވާހަކަ ދައްކަން ޖެހޭ. އިބްނުލް ޤައްޔިމް ވިދާޅުވެފަވަނީ، ޙިކުމަތަކީ فعل ما ينبغي كما ينبغي في الوقت الذي ينبغي. ޙިކުމަތަކީ އެކަށީގެންވާ ކަމެއް، އެކަށީގެންވާ ވަގުތުގަ، އެކަށީގެންވާ ގޮތަށް ކުރުން. އެ ކަންވެސް އެކަށީގެންވާން ޖެހޭނެ، ވަގުތުވެސް ކުރޭ ގޮތްވެސް. ބައެއް ޙާލަތްތަކުގަ ބަސް އޭގެ ޒާތުގަ ރަނގަޅުވިޔަސް، އެ ބުނެވޭ މަޤާމް، ބުނެވޭ ޙާލަތް ހެޔޮވެގެން ނުހިނގާދާނެ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާޚިރަތް ދުވަހަށް އީމާންވާ މީހަކު ހެޔޮ ބަހެއް ނޫނީ ބުނެގެން ނުވާނެ. من حسن إسلام المرء تركه ما لا يعنيه. އޭނާގެ އިސްލާމްކަމުގެ ރިވެތިކަމުގެ ތެރޭ ހިމެނޭ ކަމެއް އޭނާ ނުބެހޭ ކަންކަން ދޫކޮށްލުން. كفى بالمرء كذبا أن يحدث بكل ما سمع. މީހާޔަށް ހެދޭ ދޮގެއްކަމުގަ ފުދެޔޭ އޭނާޔަށް އަޑުއިވޭހާ ވާހަކައެއް ފެތުރުން. މިހާރު ނުޖެހޭ ދޮއްތޯ މަސްދަރުވެސް ހޯދާކަށް. އެހެން ނޫންތޯ؟ ފަތުރުމެއް ނޫންތޯ މި އޮންނަނީ؟ އެކަމަކު މަސްދަރާ ޖަވާބުދާރީވާން ޖެހޭނެ. ގާނޫނީ ގޮތުން ޖަވާބުދާރީވާން ނުޖެހުނަސް، ޤިޔާމަތްދުވަހު ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭނަ ޖަވާބުދާރީވާން ޖެހޭނެ. كفى بالمرء كذبا أن يحدث بكل ما سمع. އޭނާ ހަދާ ދޮގެއްކަމުގަ، އޭނާ ކުރާ ފާފައެއްކަމުގަ ފުދޭ، އޭނައަށް އަޑުއިވޭހާ ވާހަކައެއް ފެތުރުން. ކައްޒާބޭ، އަޑުއިވޭ ވާހަކައެއް ފަތުރާ މީހާ. އެހެންވީމަ، އެބަ ޖެހޭ ރައްކާތެރިވާން. އިބްނު މަސްޢޫދު ވިދާޅުވެފަވަނީ، ما من شيء أحق بطول السجن من اللسان. ދުލަށްވުރެ ވަކިން ދިގު މުއްދަތަކަށް ޖަލަށްލާފަ ބާއްވަން ޖެހޭ އެއްޗެއް ނެތޭ. އެއީ އުމުރަށް ޖަލަށްލާން ޖެހޭ ގުނަވަނެއް ދުލަކީ. އުމުރަށް ޖަލު ހުކުމެއްގަ އޮންނަން ޖެހޭ އެއްޗެއް ދުލަކީ. މާނައަކީ އަބަދުވެސް އެ ރައްކާތެރިކޮށް ބަލަހައްޓާފަ އޮންނަން ޖެހޭނެ، ބަލަހައްޓަން ޖެހޭނެ ގުނަވަނެކޭ. ދުލަކީ އޭނަ ބޭނުންވާ ޙާލަތެއްގަ ހެޔޮ މަޤްޞަދަކަށް ނޫނީ އެ ދުލުގެ ބޭނުން ހިފައިގެން ނުވާނެ. އިބްނު ޢައްބާސް ކިބައިން ރިވާވެގެން އައިސްފައި ބައްލަވާ، އެބޭފުޅުންނަކީ ޞާލިޙު ތަޤްވާވެރިން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހެޔޮ ދުޢާ ކުރާ މާތް މަތިވެރި އަޞްޙާބު ޢަބްދުﷲ ބިން މަސްޢޫދު ތަރުޖަމާނުލް ޤުރްއާން ގެފުޅުގެ އަރިހުގަ ވިދާޅުވަނީ، ގެފުޅުގެ އަރިހުގަ ރުކުނުލް ޔަމާނީ، މި ޙަޖަރުލް އަސްވަދުގެ ރުކުނާ މަޤާމް އިބްރާހީމާ ދޭތެރޭގަ މި ދުޢާ އިޖާބަ ކުރޭ މަޤާމްތައް މި މަޤާމުގަ ޢަބްދުﷲ ބުނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ އެކަލޭގެފާނުގެ ދޫފުޅުގަ ހިއްޕަވައިގެން ވިދާޅުވަމުން ގެންދެވީ، ويحك، ތިބާޔަށް ހަލާކުވެއްޓެ. ދުލަށް. قل خيرا تغنم، ތިބާ ހެޔޮ ބަހެއް ނޫނީ ނުބުނައްޗޭ، ހެޔޮ ބަހެއް ބުނާށޭ، އޭރުންނޭ ތިބާޔަށް މަންފާ އޮތީ. أو أمسك عن سوء تسلم، ނުވަތަ ނުބައި ބަހެއް ވެއްޖާމެ ރައްކާތެރިވާށޭ، އޭރުންނޭ ސަލާމަތްވާނެ. ހެޔޮ އެއްޗެއް ބުނާށޭ، އޭރުން ފައިދާ ލިބޭނެ، ނުބައި އެއްޗެއް ނުބުނާށޭ، އޭރުން ސަލާމަތްވާނެ. فقيل له يا ابن عباس، ދެން މީހަކު އޭނަ އިބްނު ޢައްބާސް މި ދަންނަވަނީ، ما لك آخذ بثمرة لسانك، ކޮން ކަމެއްހޭ ތީ ކަލޭގެފާނު ދޫފުޅުގަ ހިފަހައްޓައިގެން ހުންނަވައިގެން ތިހެން ތި ވިދާޅުވަނީ؟ قال، ވިދާޅުވަނީ، إنه بلغني، ތިމަން ކަލޭގެފާނަށް ޚަބަރު ފޯރާފައި އޮތީ، أن العبد ليس على شيء من جسده بأحنق منه على لسانه يوم القيامة. ޤިޔާމަތްދުވަހު އޭނާގެ ހަށިގަނޑުގެ ގުނަވަންތަކުގެ ތެރެއިން އޭއްޗެއްގެ ބަލާވެރިކަމާ މުޞީބާތުގެ ބޮޑުކަމުން އިންސާނާ ތާށިކަން ވަކި މިއަށްވުރެ ބޮޑުވާނެ ގުނަވަނެއް ނޯންނާނެ. ޤިޔާމަތްދުވަހު ހިސާބު ކިތާބު ބެއްލެވޭ ދުވަހުގަ މި ދުލުގެ ނުބައިކަމަށްވުރެ އިންސާނާ ތާށިވެ ދަތިވާނެ ގުނަވަނެއް ނޯންނާނެ ކަމަށޭ ތިމަންކަލޭގެފާނަށް ޚަބަރު އައިއްސަ އޮތީ. އެހެންވީމައޭ މި މަޤާމުގަ ގެފުޅު ކައިރީ ހުރެގެން ވެސް މި ކުރާ ދުޢާއަކީ، މި ކުރާ މުޚާޠަބަކީ އެ ދުލާއޭ. ހެޔޮބަހެއް ނޫނީ ނުބުނައްޗޭ، އޭރުންނޭ ތިބާޔަށް ފައިދާވާނީ. ނުބައި ބަހެއް ނުބުނައްޗޭ، އޭރުންނޭ ތިބާ ސަލާމަތްވާނީ. އެ ދަރަޖައަށް އެބޭފުޅުން ވަނީ ދުލަށް ރައްކާތެރިވެފަ. ފުޟައިލު ބުނު ޢިޔާޟް ރަޙިމަހުﷲ ވިދާޅުވަނީ، ما حج ولا رباط، ما حج ولا رباط ولا جهاد أشد من حبس اللسان. ޙައްޖަށްވުރެވެސް، ޖިހާދަށްވުރެވެސް، ފާރައެއް ތަނެއްގަ ހޭލަވަ ހުރުމަށްވުރެސް މާ އުނދަގޫ ބޮޑުވެގެންވާ ކަމެކޭ އެއީ ދޫ ރައްކާތެރި ކުރުމަކީ. އެހެން ދުލުގެ އާފާތްތަކުން އަޅުގަނޑުމެން ރައްކާތެރިވާން، ޣީބަ ބުނުމާ، ދެބައުޑުވުމާ، ދޭތެރެ ޖެއްސާ ކަހަލަ ވާހަކަ ދެއްކުމާ، މީހުންގެ އަބުރާ ޢިއްޒަތަށް އަރައިގަތުން މިކަންކަމަކީ ސަލާމަތްވާން ޖެހޭނެ ކަންކަން. ﷲ އާ އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ހުންނަ އެކަލާނގެ ޙައްޤުތަކަކީ ތަންކޮޅެއް ފަސޭހަވެދާނެ އެއްޗެއް ހިސާބުގަ. އެހެންނަމަވެސް ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އިންސާނުންގެ ޙައްޤުތައް އެއީ އެންމެ އުނދަގޫވާނެ މައްސަލަ ޤިޔާމަތްދުވަހު. މިއަދުވެސް އަޅުގަނޑުމެން ފަހަތުން ދުވާނެ، އެދުވަހުވެސް އަޅުގަނޑުމެން ފަހަތުން ދުވާނެ. އެހެންވީމަ އެބައި އަޅުގަނޑުމެން ޖެހޭ ވަރަށް ބޮޑަށް ރައްކާތެރިވާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންގެ ދުލުގެ މައްޗަށް އަޅަމެންނަށް ބުއްދި އިސްކޮށް، ތަޤްވާވެރިކަން އިސްކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. هذا وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا، والسلام.